హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. ఇది చూడండి, మా ఇంట్లో ఒక పిట్ట వచ్చింది, ఒక స్పారో. అది ఆ విండో దగ్గర అటు ఇటు డాన్స్ వేస్తూనే ఉంది. అసలు బయటికి వెళ్ళట్లేదు. మా పిల్లలు చాలా భయపడిపోతున్నారు దాన్ని చూసి. అది అస్సలు వెళ్ళలేకపోతుంది. అక్కడ మెష్ అడ్డం వచ్చింది, అది బయటికి వెళ్ళలేకపోతుంది. ఇటు మెయిన్ డోర్ నుంచి వెళ్ళాలంటే అది అటు వెళ్ళట్లేదు. అక్కడే ఉండి అటు ఇటు డాన్స్ వేస్తుంది. చూడండి, బాగుంది కదా. ప్లీజ్ లైక్ చేసి సబ్స్క్రైబ్ చేయండి ప్లీజ్. బాయ్.